އައްސަލާމު ޢަލައިކުމް. ޤައުމީ ދުވަހަށް ހުރިހާ ކުދިންނަށް ވެސް މަރުޙަބާ ކިޔަން. އައްޒަ ދައްތަ މިއަދު ތިކުދިންނާ މި ބައްދަލުކޮށްލީ ޤައުމީ ދުވަހާ ބެހޭގޮތުން މަޢުލޫމާތުކޮޅެއް ގެނެސްދިނުމަށް. އައްޒަ ދައްތައާ އެކީގަ މިއަދު މިތާ އެބަތިބި ވަރަށް ގިނަ ކުދިން ވެސް. އެ ކުދިންނާ އެއްކޮށް ތިކުދިންނަށް ވެސް ރަނގަޅު މަޢުލޫމާތުކޮޅެއް ގެނެސްދެވޭތޯ ބަލާނަން. އަދި މި ޕްރޮގްރާމްގެ ކުރިއަށް ހުރި އެހެނިހެން ބައިތަކުން ވެސް ތިކުދިންނަށް ވަރަށް ރަނގަޅު މަޢުލޫމާތު ލިބިގެންދާނެ. އެހެންވީމަ، ތިކުދިން ވަރަށް ޝައުގުވެރިކަމާއެކީގަ މި ޕްރޮގްރާމް ބަލަމުން ދާނެ ކަމަށް ހީކުރަން. އައްޒަ ދައްތަޔާ އަދި މި ކުދިންނާ އެކީގަ ތިކުދިން ވެސް ބައިވެރިވާނެ ކަމަށް ވެސް ހީކުރަން. ޤައުމީ ދުވަހަކީ ޕޯޗުގީޒުންގެ އަތްދަށުން މުޙައްމަދު ތަކުރުފާނު ރާއްޖެ މިނިވަން ކުރެއްވި ދުވަސް. ޤައުމީ ދުވަހަކީ 1 ރަބީޢުލް އައްވަލް. ޤައުމީ ދުވަހަކީ ކަނޑުގެ ބާޒު ކަމުގަވާ ޕޯޗުގީޒުންގެ އަތްދަށުން އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެ މުޙައްމަދު ތަކުރުފާނާ އެތަކުރުފާނުގެ ބައިވެރިން ސަލާމަތްކޮށްދެއްވި ދުވަސް. ޤައުމީ ދުވަހަކީ މުޙައްމަދު ތަކުރުފާނު ރާއްޖެ މިނިވަން ކުރެއްވި ދުވަސް. ޤައުމީ ދުވަހަކީ މުޙައްމަދު ތަކުރުފާނު ޕޯޗުގީޒުންގެ އަތްދަށުން ދިވެހިރާއްޖެ ސަލާމަތް ކުރެއްވި ދުވަސް. ކޮބާ އެކުދިންގެ ވާހަކަތަކުން ވެސް މިހާރު ޤައުމީ ދުވަހަކީ ކޮބާކަން އެނގިއްޖެ ދޯ؟ ތިކުދިން ވެސް ބުނެލަންވީނު ޤައުމީ ދުވަހަކީ ކޮބާކަން ދޯ؟ ވަރަށް ރަނގަޅު. ޕޯޗުގީޒުންގެ އަތްދަށުން ރާއްޖެ ސަލާމަތް ކުރެއްވި ދުވަހާ ގުޅިގެން އަހަރުމެން ޤައުމީ ދުވަސް މި ފާހަގަކުރަނީ. ޤައުމީ ދުވަސް ފާހަގަކުރަނީ ކޮންމެ އަހަރެއްގެ ވެސް ރަބީޢުލް އައްވަލް މަހުގެ ކޮން ދުވަހެއްގަ؟ އެއްވަނަ ދުވަހު. އަސްލު މިކަން ހިނގާދިޔަ ގޮތަކީ، ޕޯޗުގީޒުން ދިވެހިރާއްޖެ ހިފީ ކޮން ރަސްކަލެއް ހުންނަވަނިކޮށް؟ ވަރަށް ރަނގަޅު. އަލި ރަސްގެފާނު ރަސްކަމުގަ ހުންނަވަނިކޮށް، ޕޯޗުގީޒުން ރާއްޖެ ހިފާ، ޕޯޗުގީޒުން ދިވެހިންނަށް ވަރަށް އަނިޔާކޮށް، އެމީހުން ހިތުހުރި ގޮތެއް ހަދަމުން ދިޔައީ. މިހެން ހަދަމުން ދަނިކޮށް، ދެން ކިހިނެއްވީ؟ އުތީމްގެ ތިން ބެއިން ބޮޑުތަކުރުފާނާ، އަލި ތަކުރުފާނާ، ހަސަން ތަކުރުފާނު ޕޯޗުގީޒުންގެ އަތްދަށުން ރާއްޖެ ސަލާމަތް ކުރައްވަން ނިންމެވި. ވަރަށް ރަނގަޅު. އަސްލު ޕޯޗުގީޒުންގެ އަތްދަށަށް ރާއްޖެ ދާންޖެހުނު ސަބަބު އެނގޭބާ އެއްވެސް ކުއްޖަކަށް؟ އައްޒަ ދައްތަ ބުނެދޭނަން އިނގޭ. އަސްލު ޕޯޗުގީޒުންގެ އަތްދަށަށް ރާއްޖެ ދާންޖެހުނު ސަބަބުތަކު ތެރޭގަ އެއް ސަބަބު އެއީ، ނުވަވަނަ ހަސަން ރަސްގެފާނު ދީން ބަދަލުކުރައްވާ ކޮން ދީނަކަށް އެނބުރިވަޑައިގަތީ؟ ކްރިސްޓިއަން ދީން ގަބޫލުކޮށް، ޕޯޗުގީޒުންނާ ގުޅިވަޑައިގަތީ. އެހެންވީމަ، އޭގެ ނަތީޖާއެއް ގޮތުން ޕޯޗުގީޒުންގެ އަތްދަށަށް ރާއްޖެ ދާން ޖެހުނީ. ދެން ޕޯޗުގީޒުން ރާއްޖޭގަ ހިތުހުރި ގޮތެއް ހަދަމުން ދިވެހިންނަށް ވަރަށް ރަހުމް ކުޑަކޮށް އަނިޔާ ކުރަމުން ދަނިކޮށް، މުޙައްމަދު ތަކުރުފާނާ، ހަސަން ތަކުރުފާނާ، އަލި ތަކުރުފާނާ މި ތިން ބެއިން ރާއްޖެ ސަލާމަތް ކުރެއްވުމަށްޓަކާ މަސައްކަތް ކުރެއްވި. މަސައްކަތް ކުރައްވުމަށް އެންމެ ފުރަތަމަ އެޅުއްވި ފިޔަވަޅަކީ ކޮބާކަން އެނގޭތަ ތިކުދިންނަށް؟ ވަރަށް ރަނގަޅު. ކަޅުއޮށްފުންމި ބެންނެވި. ކަޅުއޮށްފުންމި ބަންނަވަން ކޮން ފަރާތެއްގެ އެހީއެއްބާ ހޯއްދެވީ؟ ޕޯޗުގީޒުންގެ އެހީ. ވިޔަޒޯރު. ވިޔަޒޯރުގެ އެހީ ހޯއްދެވި. އެހެންވީމަ ވިޔަޒޯރުގެ އެހީ ހޯއްދަވަން ވެގެން މި ޖެހުނު ސަބަބަކީ، ވިޔަޒޯރަކީ އުތުރުގެ އަތޮޅުތަކަށް އަތޮޅުވެރިއެއްގެ ގޮތުން، އުތުރުގެ ހަތަރު އަތޮޅާ ހަވާލުވެގެން އަތޮޅުވެރިއެއްގެ ގޮތުން އެ އަތޮޅަށް ޕޯޗުގީޒުން ފޮނުވާފަ ހުރި މީހެއް. އޭނަގެ އެހީގަ ކަޅުއޮށްފުންމި ބަންނަވާ ނިމުނީ. ދެން ކަޅުއޮށްފުންމި ބަންނަވާ ނިމުނީމަ ދެން ކިހިނެއްބާ މުޙައްމަދު ތަކުރުފާނު ކަންތައް ކުރެއްވީ؟ ވަރަށް ރަނގަޅު. ހުރިހާ ކުދިންވެސް އެނގޭ ދޯ މުޙައްމަދު ތަކުރުފާނުގެ އާއިލާޔާ އެކީގަ މަލިކަށް ވަޑައިގަތީ. މަލިކަށް ވަޑައިގެންފަ ދެން ހަނގުރާމަ ފެއްޓެވީ. ހަނގުރާމަ ކުރިއަށް ގެންދެވި ގޮތެއް އެނގޭބާ؟ ރޭގަނޑުގެ ވަގުތުތަކުގަ ރަށްތަކަށް ގޮސް ޕޯޗުގީޒުންނާ ހަނގުރާމަކޮށް ޕޯޗުގީޒުން މަރާ، ދުވާލުގެ ވަގުތުތަކުގަ ހެދުމާ އަނެއް ކާއެއްޗިއްސާ ބޯއެއްޗިއްސާ އެހެނިހެން ބޭނުންވާ ތަކެތި ހިފައިގެން އަނެއްކާ ރަށްތަކުން ކަނޑުތަކަށް ގޮސް ކޮންމެ ރެއަކު ގޮސް. ވަރަށް ރަނގަޅު އިނގޭ. ރޭގަނޑުގެ ވަގުތުތަކުގަ ރަށްރަށަށް އަރާވަޑައިގަންނަވަނީ. ދެން މި ރޭގަނޑުގެ ވަގުތުތަކުގަ ޕޯޗުގީޒުންގެ މީހުން މަރާ ހެދުމަށްފަހު، ދިވެހިންނަށް ހިތްވަރު ދެއްވަނީ. ދިވެހިންނަށް ހިތްވަރު ދެއްވާ އިސްލާމް ދީން އޮޅުންފިލުވާ ދެއްވުމަށްފަހު، ހެނދުނުގެ އަލިކަން ވުމުގެ ކުރިން ކަޅުއޮށްފުންމިއާގެން ރާއްޖެއިން ބޭރަށް ވަޑައިގަންނަވާ. އެހެންވީމަ ކަޅުއޮށްފުންމި ވާނުވާ ތަނެއް ޕޯޗުގީޒުންނަކަށް ނޭނގެ. މިކަހަލަ ގޮތަކަށް ހަނގުރާމަ ކުރެއްވީ ގާތްގަނޑަކަށް 8 އަހަރު ދުވަސް. މި ހަނގުރާމައިގެ ތަންކޮޅެއް ކުރީކޮޅު އަލިތަކުރުފާނު ޝަހީދުވެވަޑައިގެންފި. ކޮން ރަށެއްގަ އަލިތަކުރުފާނު ޝަހީދުވެވަޑައިގެންނެވީ؟ ވަރަށް ރަނގަޅު. ހާއަލިފު ތަކަންދޫގަ. ތިކުދިންނަށް އެނގޭތަ ޕޯޗުގީޒުންނަކީ ކިހާ ބާރުގަދަ ބައެއްކަން؟ އޭރު މަޝްހޫރުވެފަ އޮންނަނީ ޕޯޗުގީޒުންނަކީ ކަނޑުގެ ބާޒުގެ ނަމުން. މިހާވެސް ވަރުގަދަ ހަނގުރާމަވެރި، ކަނޑަށްވެސް ވަރަށް ގަދަ ބައެއް އެއީ. ބާރުގަދަ ދައުލަތެއްގެ ބައެއް. މިފަދަ ދައުލަތެއްގެ ބަޔަކާ ހަނގުރާމަ ކުރައްވަން ފަސްޖެހި ވަޑައިނުގެން ކެރިވަޑައިގަތީ ވަރަށް ހިތްވަރުފުޅު ގަދަވީމަ. ދެން މި ހަނގުރާމައިގަ މުޙައްމަދު ތަކުރުފާނާ، ޙަސަން ތަކުރުފާނާ، ޢަލީ ތަކުރުފާނުގެ އިތުރުން ބައިވެރިވީ ކޮން ބައެއްބާ؟ ވަރަށް ރަނގަޅު. ޢަލީ ޙާޖީއާ، ޙަސަން ޙާޖީއާ. ދެން އޭގެ އިތުރުން ދުވާފަރު ދަނޑެހެލުވެސް ބައިވެރިވި. އެހެންވީމަ، ދެ ޙާޖީންނާއި ދަނޑެހެލާ ގޮވައިގެން އޭގެ ތިން ބަތަލުން ޖިހާދު ކުރައްވަމުން ގެންދެވި ގޮތީ ގައުމީ މިސާލެއްކަން އަހަރެމެންނަށް އެނގިއްޖެ. އެހެންވީމަ، އަހަރެމެން ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ޖެހޭ މުޙައްމަދު ތަކުރުފާނަށް. އޭރު ޕޯޗުގީޒުންގެ ވެރިޔަކަށް ހުރީ ކާކުކަން ތިކުދިންނަށް އެނގޭތަ؟ އަނދިރި އަނދިރި. އަނދިރި އަނދިރި. ދެން ކަން ހިނގާދިޔަ ގޮތަކީ، ހިޖުރައިން 981 ވަނަ އަހަރުގެ ރަބީޢުލްއައްވަލް މަހުގެ 1 ވަނަ ދުވަހު، އެ ދުވަހު ޕޯޗުގީޒުން މިވަނީ ވަރަށް ވަރުގަދަ އިޢުލާނެއް ނެރެފަ. އެ އިޢުލާނަކީ ކޮބައިބާ؟ އިޢުލާނަކީ ހުރިހާ މުސްލިމުން ދީން ބަދަލުކޮށް، އެ ދުވަހު ހެނދުނު ރާބޯން. ވަރަށް ރަނގަޅު. ހުރިހާ މުސްލިމުން އެ ދުވަހުގެ އިރު އަރާއިރުގަ ކްރިސްޓިއަން ދީނަށް ވަންނަން ޖެހިފަ އޮތީ. ނުވަތް މީހަކު ވެއްޖެއްޔާ ގަދަކަމުން ވެސް ކަރަށް ރާ އަޅާނެ ކަމަށް ވެސް ޕޯޗުގީޒުން އޮތީ ބުނެފަ. މިހެން ބުނެފަ އޮއްވާ އެރޭ މުޙައްމަދު ތަކުރުފާނަށް ނަސީބު ކަން ދިމާކުރެއްވި ގޮތުން، ﷲގެ މިންވަރުފުޅު ހުރި ގޮތުން ވަޑައިގެންނެވުނީ. ވަޑައިގެންފަ އެރޭ އެ ހަނގުރާމަ ހިނގީ މުޙައްމަދު ތަކުރުފާނު ޖެއްސެވި ބަޑިއަކުން ބަޑީގެ އުންޑަ އަނދިރި އަނދިރިންގެ މެޔަށް އަމާޒުވެގެން ދިއުމާއެކީގަ އަހަރުމެންނަށް މިއޮތީ މިނިވަންކަން ލިބިފަ. އެހެންވީމަ އޭގެ ފަހުން ގައުމީ ދުވަސް މި ފާހަގަކުރެވެނީ މި ޕޯޗުގީޒުން އަތްދަށުން ރާއްޖެ ސަލާމަތް ކުރެއްވި ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން، އެ ދުވަހުގެ ޒިކުރާ އާކުރުމުގެ ގޮތުން މި ގައުމީ ދުވަހެއް ފުރަތަމަ ފާހަގަކުރަން ފެށުނު ތާރީޚަކީ ތިކުދިންނަށް އެނގޭބާ އެ ތާރީޚު؟ 1946 ވަނަ އަހަރު. އެއީ އަހަރެމެންނަށް އެންމެ ފުރަތަމަ ގައުމީ ސަލާމް ވެސް ކިޔަން ފެށުނު ދުވަސް. އެހެންވީމަ، މީގެ ކުރިން ގައުމީ ދުވަސް ފާހަގަކުރަން ފެށުމުގެ ކުރިން ދިވެހިރާއްޖޭގަ ގައުމީ ސަލާމެއް ނުކިޔާ. އެހެންވީމަ، ގައުމީ ދުވަހާ އެކީގަ އަހަރެމެންނަށް ވަރަށް މުހިއްމު އެއްޗެއް ލިބިގެން މި ދިޔައީ ގައުމީ ސަލާމް. ކޮބާ މިހާރު ތިކުދިންނަށް ވެސް އެނގިއްޖެ ދޯ ގައުމީ ދުވަހަކީ ކޮބައިކަން؟ ގައުމީ ދުވަހަކީ އަހަރެމެންނަށް ވަރަށް މުހިއްމު ދުވަހެއް. އެހެންވީމަ، ގައުމީ ދުވަސް އަބަދުވެސް ތިކުދިން ވެސް ހަނދާން ބަހައްޓަން ޖެހޭނެ. އެއީ ކޮންމެ އަހަރެއްގެ ރަބީޢުލްއައްވަލް މަހުގެ 1 ވަނަ ދުވަސް. ގައުމީ ދުވަހަކީ ވަރަށް މުހިއްމު ދުވަހެއް. ގައުމީ ދުވަސް ނިސްބަތްވެގެން ވަނީ ބޮޑުތަކުރުފާނަށް. ގައުމީ ދުވަސް ނިސްބަތް ވަނީ މުޙައްމަދު ތަކުރުފާނަށް. ގައުމީ ދުވަސް ނިސްބަތްވަނީ އައްސުލްޠާން މުޙައްމަދު ތަކުރުފާނުލް އަޢުޡަމް ސްރީ ސަވާރިދަ މަހާރަތުންނަށް. ގައުމީ ދުވަސް ނިސްބަތްވަނީ އަލްޣާޒީ މުޙައްމަދު ތަކުރުފާނުލް އަޢުޡަމަށް. މިހާރު ތިކުދިންނަށް ވެސް އެނގިއްޖެ ދޯ ގައުމީ ދުވަސް ނިސްބަތްވަނީ ކޮން ބޭފުޅަކަށްކަން؟ ގައުމީ ދުވަސް ނިސްބަތްވަނީ ކޮން ބޭފުޅަކަށްބާ؟ މުޙައްމަދު ތަކުރުފާނު. ވަރަށް ރަނގަޅު. މުޙައްމަދު ތަކުރުފާނު. އެހެން ގޮތަކަށް ބުނާނަމަ އެއީ އުތީމު މަހާރަދުން. އުތީމު މަހާރަދުންގެ ފުރިހަމަ ނަންފުޅަކީ ކޮބައިބާ؟ ވަރަށް ރަނގަޅު. މި ކުދިން ވެސް ބުނީ ރަނގަޅަށް. އަދި އެއްފަހަރު އަޒަދައްތަ ވެސް ތިކުދިންނަށް ކިޔާދޭނަން. އައްސުލްޠާނުލް ޣާޒީ މުޙައްމަދު ތަކުރުފާނުލް އަޢުޡަމް ސިރީ ސަވާދީއްތަ މަހާރަދުން. މުޙައްމަދު ތަކުރުފާނު އުފަންވެވަޑައިގަތީ ކަޅު މުޙައްމަދު ރަސްގެފާނުގެ ރަސްކަމުގެ ތިންވަނަ ދައުރުގަ. މުޙައްމަދު ތަކުރުފާނުގެ ކޮލީ ނަންފުޅަކީ ސިރީ ސަވާދީއްތަ މަހާރަދުން. ތިކުދިންނަށް އެނގޭތަ މުޙައްމަދު ތަކުރުފާނުގެ ކިތައް އަނބިކަނބަލުން ތިއްބަވާކަން؟ ވަރަށް ރަނގަޅު. މުޙައްމަދު ތަކުރުފާނުގެ ދެ އަނބިކަނބަލުން ތިއްބެވި. އޭގެ ތެރެއިން އެއް އަނބިކަނބަލަކީ ބާރަށު ބޯށިވަލު ބުޅާ ފާތުމަގެ ރެހެންދި ގޮއްޔެ. ފަހުން ކިޔުނީ އާމިނާ ރެހެންދި. ދެވަނަ އަނބިކަނބަލަކީ ކުރިންވެސް އަޒަދައްތަ ބުނީމެއްނުން އަލިރަސްގެފާނުގެ ވާހަކަ. އަލިރަސްގެފާނުގެ ދަރިކަނބަލުން ސިއްތިމާވާ ރަނިކިލެގެފާނު. މުޙައްމަދު ތަކުރުފާނަށް ލިބިވަޑައިގަތީ ކިތައް ބޭފުޅުން؟ އެއީ ކޮން ބޭފުޅެއްބާ؟ އިބްރާހިމް ކަލާފާނު. ވަރަށް ރަނގަޅު. އިބްރާހިމް ކަލާފާނު. އެއީ މުޙައްމަދު ތަކުރުފާނަށްފަހު ރާއްޖޭގަ ރަސްކަން ކުރެއްވި ރަސްކަލެއް. މުޙައްމަދު ތަކުރުފާނު ތައުލީމް ހާސިލް ކުރެއްވީ އެންމެ ފުރަތަމަ ބައްޕާފުޅު އަރިހުން، އޭގެ ފަހުން ނޮޅިވަރަންފަރު އެދުރު ކަލޭފާނުގެ އަރިހުން. ވަރަށް ރަނގަޅު. ދެން އޭގެ ފަހުން ބޭދާޅިއަށް ވަޑައިގެން ބޭދާޅިން ވެސް އެކި އެކި ހުނަރުވެރިކަމާ ތަޖުރިބާ ހޯއްދެވި. ތިކުދިންނަށް އިނގޭތަ މުޙައްމަދު ތަކުރުފާނު ދިވެހިރާއްޖެއަށް ކޮށްދެއްވި އެންމެ މަތިވެރި ޚިދުމަތަކީ ކޮބައިކަން؟ ވަރަށް ރަނގަޅު. ޕޯޗުގީޒުންގެ އަތްދަށުން ދިވެހިރާއްޖެ ސަލާމަތް ކުރެއްވުން. ދެން އޭގެ ފަހުން އެހެން ޚިދުމަތެއް ކުރެއްވިބާ؟ ކޮބާ؟ ވަރަށް ރަނގަޅު. ރާއްޖޭގަ ކުރިން ބޭނުންކުރަމުން އައި، ފައިސާ ގޮތުގަ ބޭނުންކުރަމުން އައި ބޮލީގެ ބަދަލުގަ ދިގުލާރި ޖައްސަވަން ފެއްޓެވި. ދެން މިސްކިތްތައް ބިނާ ކުރެއްވި، އަދި ދިވެހިރާއްޖޭގެ އިގްތިސާދު ރަނގަޅުކުރުމަށް ވެސް މަސައްކަތް ކުރެއްވި. މިހާރުގެ ކުޑަކުދިންނަށް ގައުމީ ދުވަހާ ބެހޭ ގޮތުން މައުލޫމާތު ދެވިދާނެ. ގައުމީ ވަންތަކަން އާލާ ކުރުމަށް އެހެން މީހުންނަށް އެހީތެރިވެދިނުމަށް މަސައްކަތް ކުރުން. ގައުމީ ވަންތަކަން އާލާކުރުމަށްޓަކާ އެކުއްޖެއްގެ ގައުމަށް ތެދުވެރިވެ ވަފާތެރި ވެވިދާނެ. ގައުމިއްޔަތު އާލާކުރުމަށްޓަކާ ގައުމަށް ހިދުމަތްކޮށްދިނުމާ ގައުމީ ލޯބި އުފެއްދުން. ގައުމިއްޔަތު ދިރުވަން ތިކުދިންނަށް ވެސް ކުރެވިދާނެ ވަރަށް ގިނަ ކަންތައްތަކެއް ހުންނާނެކަން މިހާރު ވިސްނިއްޖެ ދޯ؟ އެކުދިންގެ ޚިޔާލުވެސް ތިކުދިންނަށް އިނގިއްޖެއެއްނު. އެހެންވީމަ، ގައުމިއްޔަތު ދިރުވުމަށްޓަކާ އަހަރެމެން ކޮންކޮން ކަންތައްތަކެއް ކުރާނެ؟ ވަރަށް ރަނގަޅު. އެއްބައިވަންތަކަން ދަމަހައްޓަން ވާނެ. ފުރަތަމަ ގައުމިއްޔަތަކީ ކޮބައިކަން އިނގޭބާ؟ ކޮބާ ގައުމިއްޔަތަކީ؟ ގައުމުގެ ރޫހު. ގައުމިއްޔަތަކީ ގައުމު ވަންތަކަން. ގައުމު ދެކެ ތިކުދިން ވާ ލޯބި. ގައުމަށްޓަކާ ތިކުދިންގެ ހިތުގަ އުފެދޭ ފަޚުރުވެރިކަމުގެ ޝުޢޫރުތަކަށް މި ކިޔަނީ ގައުމިއްޔަތޭ. އެހެންވީމަ، ގައުމިއްޔަތު ދިރުވާ އާލާކުރުމަށްޓަކާ އަހަރެމެން ވަރަށް ގިނަ ކަންތައްތަކެއް ކުރަން އެބަޖެހޭ. އެންމެ ފުރަތަމަ ތިކުދިން ވިސްނަން ވާނެ ގައުމަކީ ކޮބައިކަން. ކޮބައިބާ ގައުމަކީ؟ ގައުމަކީ އެ ގައުމެއްގައި ދިރިއުޅޭ ހުރިހާ އެންމެން. އެހެން ކަމަށް ވެއްޖިއްޔާ، ގައުމުގަ ދިރިއުޅޭ ކޮންމެ މީހެއްގެ ކޮންމެ ކަމަކާ ދޭތެރޭގައި ވެސް އަހަރެމެން ޖެހޭނެ ސަމާލުކަން ދޭން. ގައުމުގެ ހުރިހާ އެންމެންނަށް އެއްބައިވަންތަކަމާ، އެއްބައެއްވަންތަކަމާއެކީގަ ދިރިއުޅެވެން ވާނެ. މިހެން ވެއްޖެ ކަމަށް ވެއްޖެޔާ، އެ ގައުމެއްގަ އަމަން އަމާންކަން ދެމި އޮންނާނެ. އެހެންވީމަ، މިފަދަ ގައުމީ ދުވަސްދުވަހު ތިކުދިން ޖެހޭނެ ގައުމީ ޝިޢާރު ފާޅުކުރަން. ގައުމުގެ އެއްބައިވަންތަކަން ދަމަހައްޓަން މަސައްކަތްކުރަން. ތިކުދިންގެ ފެންވަރުގަ ވެސް ތިކުދިންނަށް ކުރެވިދާނެ ވަރަށް ގިނަ ކަންތައްތަކެއް ހުންނާނެ. ކޮން ކަންތައްތަކެއް ކުރާނެ؟ ކޮން ކަމެއް އަހަރެމެން ކުރާނެ؟ މީހުންނަށް މައުލޫމާތު ވެސް އަހަރެމެންނަށް ދެވިދާނެ. އަދި މީހުންނާ އެކީގަ އެކުވެރިކޮށް އުޅެވިދާނެ. ސުލްހަ މަސަލަސްކަމާ އެކީގަ އުޅެވިދާނެ. އެއީ އަހަރެމެންނަށް ކުރެވިދާނެ ކަމެއް ނޫން ދޯ؟ ދެން އަހަރެމެންނަށް ކުރެވިދާނެ ކަމެއް މިފަދަ ދުވަސް ދުވަސް މި ފާހަގަ ކުރަނީ ކީއްވެގެންކަން ވިސްނާ، އެކަމާ ދޭތެރޭ ޚިޔާލުކޮށް، އެކަމުން އިބްރަތް ހާސިލް ކުރަން ޖެހޭނެ. މި ގައުމީ ދުވަހެއް ފާހަގަކުރުމުގެ އެންމެ ބޮޑު އެއް ބޭނުން އެއީ، ތިކުދިންނަށް ގައުމުގަ ހިނގާފަހުރި ކަންތައްތަކާ ބެހޭގޮތުން މައުލޫމާތު އެނގި، އެކަންކަމުން އިބްރަތް ހާސިލްކޮށް، ފިލާވަޅެއް ދަސްކުރުން. އެވެސް އަހަރެމެންނަށް ކުރެވިދާނެ ކަމެއް. ހަމަ އެހެންމެ ގައުމީ ބަހެއް އަހަރެމެންގެ އެބައޮވޭ. އަހަރެމެންގެ ބަސް ދިރުވާ އާލާކުރަން ޖެހޭނެ. އަހަރެމެންގެ އަމިއްލަ ވަންތަ ހުރިހާ އެއްޗަކަށް އަހަރެމެން އިޙްތިރާމް ކުރަން ޖެހޭނެ. އަހަރެމެން ޖެހޭނެ އަހަރެމެންނަކީ ދިވެހިންކަން ދަނެ، އަހަރެމެންނަކީ މުސްލިމުންކަން ދަނެގެން ދިރިއުޅެން. މިސާލަކަށް، ގައުމުގެ އަމަން އަމާންކަމަށް ބުރޫއަރާފަދަ ކަމެއް ބަޔަކު ކުރީ. އެކަހަލަ ކަމެއްގަ އަހަރެމެން ކިހިނެއް ހަދަން ޖެހޭނެ؟ ވަރަށް ރަނގަޅު. އެމީހުންނާ ދެކޮޅަށް އަހަރެމެން ހަނގުރާމަ ކުރަން ޖެހޭނެ. އެމީހުންނާ ދެކޮޅަށް އަހަރެމެންނަށް ކުރެވެން އޮތް ހުރިހާ ކަމެއް އަހަރެމެން ކުރަން ޖެހޭނެ. އެކަހަލަ އެއްވެސް ބަޔަކާ އަހަރެމެން އެއްގޮތަކަށް ވެސް އެއްބައިވެގެން ނުވާނެ. މިކަހަލަ ކަންތައްތަކާ އަހަރެމެން އަބަދުވެސް ތިބެން ވާނީ ދުރުހެލިވެގެން. ދެން ތިކުދިން ވާންޖެހޭނެ އަބަދުވެސް ގައުމު ދެކެ ލޯބިވާ ކުދިބަޔަކަށް. ގައުމު ދެކެ ލޯބިވާ ކުދިބަޔަކަށް ވުމަށްޓަކާ ގައުމުގަ އުޅޭ އެންމެން ދެކެ ވެސް ލޯބިވާން ޖެހޭނެ. މިގޮތުގަ އުޅެވިއްޖެ ކަމަށް ވެއްޖެޔާ ގައުމުގަ އަބަދުވެސް އޮންނާނީ ސުލްހަވެރިކަން ދޯ؟ ގައުމިއްޔަތަކީ ގައުމާމެދު އުފެދޭ ފަޚުރުވެރިކަމުގެ ޝުޢޫރުތައް ކަމަށްވާއިރު، މިފަދަ ކޮންމެ ކަމަކަށް، މިފަދަ ޝުޢޫރުތަކަށް މަގުފަހިވާނެ ކޮންމެ ކަމެއްގަ ތިކުދިން ބައިވެރިވާން ޖެހޭނެ. ގައުމީ ކަންކަމުގަ ތިކުދިން އިސްނަގައިގެން އަމިއްލަ ގޮތުން ވެސް ބައިވެރިވާން ޖެހޭނެ. މިހެން ވެއްޖެއްޔާ، ތިކުދިންނަކީ ގައުމުދެކެ ލޯބިވާ، ގައުމަށްޓަކާ ގުރުބާންވާން ތައްޔާރަށް ތިބި ކުދިބައެއްކަން ސާބިތުކޮށްދެވޭނެ. އެހެންވީމަ، ތިކުދިން ކޮންމެ ކުއްޖަކުވެސް ބުނަންވީ، އަހަރެންގެ މޭ ގައުމަށްޓަކާ އައްޑަނަޔަކަށް ދިއްކޮށްލުމީ، ފަހު ނޭވަޔަށް ދަންދެން މޮޓޯ ކަމުގާ ޚިޔާރު ކުރާނަމޭ. މިގޮތުގަ ތިކުދިން ތިބެއްޖެ ކަމަށް ވެއްޖެޔާ، އަހަރެމެންގެ ދިވެހި ގައުމަކީ ވަރަށް އުފާވެރި ގައުމަކަށް ވާނެ. މުހައްމަދު ތަކުރުފާނު ފަދަ ހިތްވަރުގަދަ ބަތަލުންނަށް ތިކުދިން ވެސް ވާން މަސައްކަތް ކުރާނެ ކަމަށް އައްޒަދައްތަ އުއްމީދު ކުރަން. އެހެންކަމުން މިއަދު އައްޒަދައްތަ ތިކުދިންނާ މި ވަކިވެލަނީ އަދިވެސް އެއްފަހަރު ގައުމީ ދުވަހުގެ ހެޔޮއެދުންތައް ތިކުދިންނަށާ އަދި އައްޒަދައްތަޔާ އެކީގަ މިއަދު މި ޕްރޮގްރާމްގަ ބައިވެރިވި ހުރިހާ ކުދިންނަށް ވެސް ރައްދު ކުރަމުން. ވައްސަލާމް ޢަލައިކުމް.